네, 안녕하세요. 낚시는 힐링이다입니다. 오늘도 낚시를 왔습니다. 여기는 주문진 읍에 있는 아들바위 공원이 되겠습니다. 지금 시간이 아침 6시입니다. 6시인데 오늘 예상한 대로 바람이 많이 불고요. 그렇습니다. 그리고 이제 습도가 많이 높고요. 오늘 파도는 좀 평상시 1.5m로 되어 있는데 오늘 파도가 조금 요란하게 칩니다. 그래가지고요 낚시를 한번 해보도록 하겠습니다. 오늘도 어종 탐색하러 왔습니다. 오늘도 뭐 이렇게 간단하게 좀 챙겨왔고요. 그렇습니다. 덥네요. 요즘 아주 덥습니다. 그러면 이제 챙겨서 한번 하도록 해보겠습니다. 오늘은 바람이 많이 부는 걸로 되어 있습니다. 초속 7m에서 초당 8m. 오늘 바람이 좀 많이 부는 걸로 되어 있고, 최대 풍속이 초당 9m를 부는 걸로 되어 있습니다. 여기는 강원도 강릉시 주문진읍에 있는 아들바위 공원 갯바위가 되겠습니다. 오늘 채비는요, 여기 이게 오동나무 맞대치입니다. 오동나무 보리지 맞대치 5호짜리고요.
요거는 저기 스프링. 여기다 밑밥을 넣을 거고요. 하나. 그다음 가죽바늘 달아놨고 2개요. 그다음 두 번째 스프링. 그리고 가죽바늘 또 2개 달아놨고요. 그다음 세 번째 스프링. 여기다가 이제 여기 하단 채비를 이렇게 달아놨습니다. 오늘은 저 스프링이 총 3개입니다. 네, 이 스프링은 제가 저기 다이소에 저기 차량용 방향제 사러 갔다가 우연찮게 그 텐트에 쓰는 텐트 고정시킬 때 쓰는 걸 제가 구해가지고요. 이거 자작첩이라 만들어 봤습니다. 그래서 이 오동나무찌를 5월 써야만이 여기 이제 밑밥 들어있는 이 카고 보이시죠? 스프링 하나, 2개, 3개를 띄울 수가 있습니다. 지금 이제 그 빈 채비를 던져보니까요, 끼 상태는 양호합니다. 아마 밑밥을 3군데 넣으면은 끼가 많이 좀 내려갈 것 같고요. 한번 낚시하도록 해보겠습니다. 예. 그래서 오늘 쓸 채비는 저렇게 생겼습니다. 저게 이제 메뉴에 있는 게 저게 오동나무 고리형 오동나무 막대치고요. 5호짜리고. 그다음 그 바로 옆에 이제 스프링 하나, 2개, 3개. 오늘 채비는 저렇게 생겼습니다. 이거 물이 여기까지 막 넘어오는 거 보니 오늘 여기 낚시를 할 수 있을지 걱정스럽네. 그래서 오늘 채비는 저렇게 생겼습니다. 이름을 붙이자면은 고리형 오동나무 막대치 3단 스프링 채비, 이렇게 보면 됩니다. 오늘 채비는 저렇게 생겼습니다. 오늘 저거로 한번 낚시해 보겠습니다. 그리고 오늘도 어종 탐색이 되겠습니다. 저 채비도 제가 자작해가지고 응용 한번 해봤습니다. 그리고 이제 여기는 스프링이 2개 달려있는데요. 요거는 이제 요건 오동나무 막대치를 4호짜리인데 제가 이제 어젯밤에 가운데 구멍을 내가지고요. 저 막대치 안에다가 저 라인을 넣게끔 해놨습니다. 이거는 약간 변경된 거고요. 오늘 요거는 쓸 수 있는 시간이 있을지 모르겠는데 한번 하도록 해보겠습니다. 오늘 그래서 채비를 딱 2개를 가져왔는데요. 오늘 채비는 딱 2개를 가져왔습니다. 그래서 한번 밑밥도 오늘 제가 빵가루를 좀 충분히 넣어가지고 왔고요. 오늘 밑밥은 제가 빵가루를 좀 넣어가지고 좀 접착력 좀 있게 해가지고 왔습니다. 지금 바람이 좀 세게 불기 때문에 저렇게 좀 지지대를 저렇게 해놨고요. 그리고 이제 요거는 제가 이제
철사에 걸었는데 이걸 이제 갖다 딱 붙이면 됩니다. 예. 이걸 갖다 딱 이렇게 붙이면은 여기 딱 고정이 됩니다. 예. 그리고 이것도 제가 좀 연구를 해서 만들었습니다. 그래서 여기에 딱 좌석이 붙어 있습니다. 예. 그러면은 주차 말씀드린 사람 아무리 급해도 커피하고 담배 한 대, 커피 한 모금 마시고 담배 한 대 피고 하겠습니다. 예. 오늘 사용할 미끼는요, 이렇게 가게 들어있는 크릴인데 큰 겁니다. 합공치용이 아니고요. 예. 뒷밥은 여기 이제 좀 추가로 들어간 게 암맥하고요. 감성돔 전용 파우더에다가 빵가루, 그 다음에 암맥 이걸 좀 넣어가지고 오늘 점도가 좀 있게 만들었습니다. 그래서 이거 만져서 좀 접착력이 좀 있게 해가지고요. 오늘 스프링에 붙여서 하겠습니다. 백문이 불여일견이라 먼저 던져보겠습니다. 예. 오늘은 강문으로 할까, 사천진 바위섬으로 할까 망설이다가 고민했습니다. 근데 강문 방파제는 유료 주차장이 돼가지고요. 요즘에 또 그 돈을 받습니다. 그래가지고 그 차지하는 것도 좀 그렇고 해가지고 강문도 한 이틀간 갔다 왔기 때문에 오늘은 사천진 바위섬을 가려고 그랬는데 거기도 바람이 좀 많이 불어가지고 좀 낚시하기 편한 이게 주문진 아들바위로 왔습니다. 예. 여기 빵가루가 이렇게 이제 주물럭 해주면 이렇게 이제 접착력이 좋아집니다. 그러면은 요걸 스프링에다 이걸 딱 끼웁니다. 이렇게. 네. 예, 이제 요 상태 됩니다. 예. 여기 이제 서해안에서 이제 숭어 잡을 때 쓰는 그 채비를 그 얘기 드렸고 하나 했고요. 두 번째 스푼이 입니다. 달아보겠습니다. 예, 오늘도 그래서 사실 주문진에 어종 탐색하러 왔습니다. 강문에 나오는 고등어가 이 주문진 아들바위에서 나오지 말라는 법이었기 때문에 고등어는 1시간에 80km 거리를 이동하기 때문에요. 1시간이면 여기까지 올라옵니다. 예. 그래서 과연 오늘 주문진 아들바위 공원 앞바다에는 어떤 어종들이 나오는지 한번 낚시해 보려고 왔습니다. 채비는 좀 제가 자작해서 만든 스프링 3단 채비. 이렇게 이제 하면 이제
아이고, 야, 큰일 났네. 파도가 막 위에까지 올라치네. 야, 오늘 오늘 낚시 할 수 있을까 모르겠네. 아유, 그래도 한번 해보자. 아, 파도 오늘 살았네요. 오늘 파도는 그렇게 세게 분다고 안 돼 있는데. 아, 오늘 파도는 그렇게 심하게 안 치는 걸로 돼 있고요. 평상시에 치는 그 0.8급. 예, 그러니까 이제 1.5m 이하. 근데 저기 좀 너울이 많이 일고 있고요. 현재는 가죽바늘이 많다 보니까 좀 일찍 뛰는데 시간이 걸립니다. 그래서 오늘도 실제 낙잡을 찍어보고 있습니다. 예. 낚시터에 오면 이렇게 낚시하는 겁니다. 그래가지고요, 오동나무 고리형 막대치 5호에다가 여기 이제 스프링에 밑밥 하나 넣었고요. 그 밑에다가 가죽바늘 2개 가지고 지금 미끼 달아놨고요. 그 다음에 이제 두 번째 스프링에다가 또 밑밥을 넣었고요. 그 다음에 가죽바늘 2개. 그 다음에 세 번째 스프링에 또 밑밥을 넣고요. 요거는 이제 바닥층을 이렇게 하기 위해서 이렇게 해놨습니다. 좀 던져 보겠습니다. 이 거리를 한 10m, 15m 던져놨어. 지금 그 스프링을 3개를 달아놨는데요. 부력은 아주 좋습니다. 부력은 베리굿입니다. 어제가 부력 조절을 다 했습니다. 기가 지금 딱 뜨네요. 아무리 급해도 커피 하나 마시고 가겠습니다.
채비 끝내주네요. 고등어 잡는 채비는 끝내줍니다. 네. 기가 아주 멋지게 떠 있습니다. 스프링의 밑밥을 세 군데를 지금 붙여놨는데도 기는 멋지게 떠 있고요. 여러가지 입질이 오면은 쫙 들어갑니다. 그러니까 강문에 고등어가 나오면은 여기 주문진에도 나온다 보면 됩니다. 네, 그렇게 보시면 됩니다. 아, 좋네. 야, 기 멋지게 또 있네. 저 뒤에는 사이클 타고 두 분이서 가다가 제가 지금 납치하고 구경하고 오늘 바닷물 온도가 20도. 아무리보다 이 스마트폰이 날리겠는데 이거. 오늘 바람이 초당 7에서 9m. 최대 풍속이 9m 세트입니다. 지가 쫙 끌고 들어가야겠는데. 아, 온도 덥습니다. 아, 덥네. 저기 저 두 분 저 앉아 있는 거 보이죠? 예. 저찌 빨강 떠 있는 거 보이죠? 예, 아까 저 스프링을 3개를 달았는데 저 딱 서 있습니다. 예. 아주 좋습니다. 그리고 빵가루를 붙여놨기 때문에 밑밥이 빨리 안 풀어집니다. 예. 제가 어제 빵가루하고 압력을 좀 넣어가지고 좀 점도를 좀 강하게 했습니다. 그래가지고 밑밥을 좀 보강을 해서 왔습니다. 이제 입질만 딱 오면 찌가 쫙 들어가 입질만 오면 되는데 과연 그것이 될까? 그리고 여기 오늘 바닥하고 파도 높이는 뭐 1.5m 정도 나오는데요.
아, 여기는 파도가 아주 요란합니다. 파도가 아주 요란하고요. 요 촬영 거치대 위까지 막 올라옵니다. 아, 저 물고기만 딱 물면 베리굿인데, 저 사이클 타는 두 번은 구경하더니, 예? 낚시하고 촬영하는 걸 구경하고 있네. 아, 오늘 그래서 얇은 두건을 썼는데 덥습니다. 아, 이 수건은 목이 타기 때문에 그래서 수건을 감아놓은 거고요. 물이 여기까지 올라오네. 와. 야, 물이 여기까지 올라오네. 야, 오늘 뭐 조금 낚시하기 좀 피곤하네. 아, 여기를 넘치면 안 되는데. 아, 지에 반응이 없네. 지를 쫙 끌어야 되는데 아직 지에 대한 반응이 아직 없습니다. 네. 아, 이 거치대 끝내주죠. 요걸 제가 자석을 가지고 요리 붙이게끔 요리 딱 갖다 붙입니다. 그렇게 제가 연구해서 만들었습니다. 아, 지금 왔어요. 지금 처음 던진 거야. 아무래도 바람 때문에 이게 스마트폰 또 땅이 떨어지겠는데, 이거. 아, 상관없어요. 해병대 출신이야. 그냥 들어가서 수영하면 돼. 해병대 IBS 훈련 받았어요. 우리는 해군 PKM 타고, 보드 실려 상륙 가고 그랬는데, 파도가 칠 때는 산 같은 파도가 쳐요. 그런데 조심하세요. 조심해야지. 그런데 우리 먹을 것 같은데 야채가 뭐가요? 바닥으로 안 넘어와요? 넘어오진 않아요. 오늘 원래 파도가 황천 발급, 그래가지고 1.5m 이하요. 바람 불어 그래, 바람 불어. 이 정도는 양호해요. 어디 원래 여기 금방? 아, 나 저 강릉에 살아요. 아 강릉. 강릉대 쪽에. 강릉동에 좋은 데를 보니까 아, 여기가 낚시하기 좋아. 여기는 낚시하기 자리가 좋아서 그래. 명당 자리, 나의 자리. 조그맣게 해서 가봐가지고 지금 유튜브 영상 찍고 있어. 얼굴 나올 수가 있는데. 유튜브 영상. 영상이요? 왜 찍고 있다고? 뭐예요? 네, 유튜브. 낚시 유튜브. 그래, 얼굴을 안 찍어요. 걱정하지 말고. 바디만 찍을 거야. 어디 사시오? 여기도 2,000. 이천인데 여기까지 어떻게 왔어? 차에 자전거 싣고 와가지고 여기 와서 어디 비 왔는데 저기 진국에 정상까지 올라갔다가 자전거에 완전 미쳤구만. 그래, 낚시에 저기 있잖아. 아, 내가 그런 사람들 여러 명 봤어요. 자전거를 버스에 실려와가지고 갈 때 또 택시 불러가지고 저 자전거 실려가지고 가더라니까. 서울 경기도. 내가 그 몇 번 그런 게 있었어요. 어저께 그 비 오는데 강행 그러니까 꽃대야 짓고
그냥 찍고. 재밌었어요. 날 야, 그러니까 내가 낚시에 미쳐있듯이 그거는 자전거에 미쳐있네. 저희 이제 어쩌다가 이제 바람 쐬러 날짜 잡아서 왔는데 걱정을 했지. 날씨 좋으면 낚시할 때 거기 올라. 사실 자전거 트레킹 하기로는 강원도가 최고요. 전부 다 이 언덕이 많아가지고 솔직한 얘기로 근데 우리는 올라면 나를 잡아서 와야 되잖아. 그 대관령 옛길은 한번 가봤어? 거기 한번 빠져가지고 오자르잖아요. 거기 가는 사람 최고야. 거기 99급이. 예. 신나게. 거기 막 자전거를 가는 사람 있다면 그 사람은 내 인정해줘. 작년에 우리 갔던 대관령 대관령 꼭대기 옛곡에 99급 거기 있잖아. 저기 그 밑에 무슨 저기 산길로 해가지고 그게 대관령 옛길이야. 아니 산길로 인도로 다 들어가가지고 대공산성 밑에 산길로 올라가서 선자령 타고서부터 해갖고 대관령 엑시 타고 대관령 박물관까지 자전거 타고. 난 그래가지고 나는 만약에 이제 그 트레킹 하는 사람들이 만약 거기서 대관령 옛길 밑에서 대관령 정상까지 자전거로 갔다 그러면 난 인정해줘. 차도 힘들어해. 차도 힘들다고 차가. 우리도 거기 지금 얘기했는데 간대요. 대관령. 예. 엄청 험하더라고요. 올라갈 때 산이도 막 이렇게 막 하고 내비 올라오고 막 ขึ้다하고 떼고 돌이 있어하고 산들도 있고 내릴 때는 거기에서 시간이 좀 재미있지만 운영돼 있지만 내릴 때 돈 타고 가거든. 강원도는 그 기본이야, 기본. 아, 이거. 재미네. 야, 하이킹 온 사람들하고 토킹을 하고 있습니다. 입질도 없고 해가지고. 엄청. 좋네. 여기 딱 보니까 자세도 보니까 이 전문가는 못 자는데 좀 나이 있으신 분이 보인다고. 그것도 벌써 저기 딱 앉아있는 것도 예. 우리도 한번 그러고. 잘했어. 오늘 나이 64. 64죠? 차 안 돼 보이시는데? 많이 늙었어요. 내가 예? 60돌 다 사는 거예요. 60 넘어가면 다 산 거예요. 한 바퀴 돌았으니까. 이 말씀 보니까 야 진짜 젊은 놈이 자신감. 우리 축구하고 그러면 또 신세대인데? 그러니까. 물고기 없네. 지금 물고기 있으면 저 먹는데 물고기 없어. 너 자꾸 뭐 사지? 오늘 이제 고등어 나오나 보러 왔어요. 뭐요? 예. 어종 탐색하러 왔어. 뭐가 나오나 하고. 어떤 게 나오나 그리고 왔어요. 예? 손맛죽이지. 고등어 손맛죽이요. 예, 영상이 너무 길어 좀 이따 촬영할게요. 이제 바둑가 좀 낚시하는 데까지 올라쳐가지고 일단 자리를 후퇴했습니다. 파도가 저기 낚시하고 있는 자리까지 올라가가지고요.
오늘 낚시하는 게 장난 아닙니다. 네, 오늘 요 앞에까지 막 파도가 넘쳐가지고요. 자리를 지금 한나게 지금 그 낚시하는 거만 넘어가지고 뒤로 지금 일단 후퇴했습니다. 오늘 그 낚시를 해보니까요. 밑밥은 풀어지는데요. 미끼는 좀 그대로 달리는 경향이 있고, 물고기가 없는 건지, 밑밥은 풀어지는데 크릴을 여기저기 지금 여러 군데 달아놨는데요. 크릴은 그대로 있습니다. 오늘 낚시 장소를 잘못 택한 것 같습니다. 저 낚시하던 저기는 지금 물이 넘쳐가지고요. 파도가 넘어와가지고 일단 뒤로 옮겼습니다. 옮겼는데 네. 저기 파도가 막 넘쳐가지고요. 자, 여기 이쪽으로 옮겼습니다. 옮겼어. 네, 옮겨 지금 하고 있고요. 예. 그렇습니다. 예. 지금 현재 이 상황입니다. 여기 저기 앉는데 저기 막 넘쳐가지고요. 아무래도 위험할 것 같아가지고 뒤로 일단은 후퇴를 했습니다. 오늘 낚시 참 어렵네. 뭐 하여튼간에 낚시는 왔으니까 좀 더 하긴 해보겠습니다. 예. 여기로 이렇게 완전 넘쳐버리는 거예요. 저기까지 밀려와 있네. 하여튼 오늘 영상 좀 많이 길어지네. 아까 그 양반들하고 토크하느라고. 잠시 후에 또 촬영하겠습니다. 예, 그래서 오늘 전문진 아들바위 공원 갯바위 와서 지금 낚시를 하고 있는데요. 여기서는 참 낚시하기 어렵네요. 오늘도 바람 부는 거는 감수를 하겠는데요. 파도가 넘쳐가지고 여기 다리가 마땅치 않아가지고 참 어렵네요. 캐스팅 해놓으면 낚싯대를 세워야 되고 이런 상황입니다. 그래서 오늘 참 어렵네요. 지금 낚싯대를 저렇게 원투 낚시처럼 저렇게 세워놔야 되고요. 캐스팅은 앞에 나가서 멀리 던져가지고 해야 되고요. 오늘 참 어렵습니다. 그리고 저기 던져놨는데 찌가 저까지 흘러가 있고요. 스프링에다가 밑밥을 3군데 지금 붙여가지고 가시바늘 2개씩 달아가지고 저 크릴 달아놨는데도 뭐 찌를 끌고 들어가는 이런 것은 전혀 없고요. 오늘 낚시가 여기서는 참 넘치는 파도 때문에 아주 낚시가 어렵네. 그리고 뭐 입질도 없고. 오늘도 뭐 이제 어종 탐색을 하러 왔습니다만은
여기가 낚시하기 편한 자리라 왔는데 의외로 파도가 좀 너울이 좀 심하다 보니까 파도가 좀 쳐가지고요. 좀 낚시하기는 조금 어려울 것 같습니다. 여기서는. 이거 어떻게 해야 되지 이걸? 낚시하다가 장소를 옮기는 게 쉬운 게 아닙니다. 예. 난감하네요. 그래서 제 생각에는 주문진 아들바위에서 낚시하는 거는 조금 오늘 뭔가 어렵네. 입질이라도 있으면 좋은데 입질도 좀 없고. 여기 지금 뭐 물이 넘쳐가지고 좀 못 앉아 있습니다. 예. 파도가 넘쳐가지고 앉아있지 못합니다. 난감하네. 어차피 어종을 탐색하러 왔단 말이야. 좀 더 해볼까? 이거 뭐 유튜브 영상만 길어지네. 하여튼 뭐 좀 더 해보겠습니다. 오늘 채비는 밑밥을 달아놓으면 저런 상태가 됩니다. 오늘 채비는 밑밥을 지금 오동나무 고리형 오동나무 막대치하고요. 그다음 밑밥 하나, 스프링을 하나, 2개, 3개 달아놨고요. 밑에는 조금 전에 해초에 걸려가지고 구멍 봉투는 떨어져 나가고요. 그래 지금 가지줄을 2개씩 해가지고 총 지금 5개를 달아놨습니다. 그래서 한 번 더 던져 보겠습니다. 아무래도 여기서는 낚시가 참 어렵네요 오늘. 여기 넘쳐 올라가지고 하여튼 뭐 캐스팅 해보겠습니다. 근데 현재 입질은 없습니다. 앞에가 던져놓고 지금 뒤에 와서 기다리고 있습니다. 오늘 낚시가 참 어렵네. 따야. 지인은 지금 저기 한 10m 전방에 던져놨습니다. 입질이 전혀 없습니다. 야, 바람에 저 낚싯대 넘어가는 거 보세요. 야, 참 어렵다, 어려워. 좀 더 세지네. 바람이 세게 분다 그러더니 야, 장난 아니다. 오늘 이거 낚시여서는 안 되겠다고. 그래서 지금 찌를 좀 던져놨는데요. 저 찌 해수되면은 오늘 주문진 아들바위 공원에서 하는 낚시는 요 정도로 마칠까 합니다. 파도가 여기 넘치더니 이제 또 뭐 바람까지 심하게 불어가지고요. 오늘 모처럼 쉬는 날이라 왔는데 어렵네요. 바람이 점점 이제 세게 부네요. 그래서 일단은 저 마지막 캐스팅으로 생각하고요. 찌가 해수되면은 그냥 오늘 주문진 아들바위 낚시는 끝내겠습니다. 바람이 이렇게 세게 불 줄은 몰랐네요. 그러면 다음 영상에서 뵐게요.